హాయ్ అండి. ఈరోజు మరొక మంచి మాటతో నేను మీ ముందుకు వస్తున్నాను. పరిగెత్తి పరిగెత్తి అలసిపోయాను. బంధాల వెంట, ఆ బంధాలు సృష్టించిన నాటకాల వెంట, ఆ నాటకాలలో పాత్రల వెంట, ఆ పాత్రలు పండించిన ప్రేమల వెంట, ఆ ప్రేమలు చెప్పిన అబద్ధాల వెంట, ఆ అబద్ధాలు రచించిన నవ్వుల వెంట, ఆ నవ్వులను కమ్మిన కన్నీళ్ళ వెంట, ఆ కన్నీళ్ళను మోస్తున్న మనసు వెంట, ఆ మనసును గాయపరిచిన శరీరం వెంట పరిగెత్తి పరిగెత్తి అలసిపోయాను. ఓకే, థ్యాంక్ యూ. అందరిది వీటన్నిటితో అలసిపోయి ఇలా ఉంటామన్నట్టు. ఓకే, థ్యాంక్ యూ అండ్ బాయ్. ఇట్లు మీ పంతుల మరమాధ.